السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، أما بعد. فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. كذلك سخرها لكم لتكبروا الله على ما هداكم وبشر المحسنين. আলহামদুলিল্লাহ, আল্লাহ পাকর দরবারত অনন্ত অসীম শুকরিয়া যে আল্লাহ পাক সুবহানাহু ওয়া তাআলা হায়াত দান গরিয়রে এই ফইয্যন্ত, অর্থাৎ জিলহজ মাস ফইয্যন্ত ফোঁছিবাল্লাই তৌফিক দান গইজ্যে। যে কিছুদিন ফর ফরেই আঁরার মইধ্যে উপস্থিত অর কুরবানর ঈদ, অর্থাৎ ঈদুল আজহা। আল্লাহ পাক সুবহানাহু ওয়া তাআলা যদি আঁরারে তৌফিক দে, আল্লাহর দরবারর মইধ্যে দোয়া গরির যে আঁরা কুরবানি গরিয়ুম, আল্লাহ আঁরা প্রত্যেকরে যারার কুরবানি ওয়াজিব বা ওয়াজিব নয়, যারারে আল্লাহ পাকে তৌফিক দে, হালেস দিলে খুশি মনে কুরবানি গরিবাল্লা তৌফিক দান গরুক, আল্লাহুম্মা আমিন। অনেক ভাইয়াইন্দে দূরত্তি, হাঁছত্তি, মোবাইলর মাধ্যমে বা সরাসরি এক্কান মসালা বারবার ফুছার গরিয়রে থাকে। মসালা ইয়ান অইলদে, হদ্দে হুজুর, যারা আঁরা কুরবানি গরি, আঁরার দেশর মইধ্যে সমাজ বুলি হইয়রে কিছু সংগঠন আছে, বড় ছোঁড়ো। এই কুরবানি গোস্ত লইয়রে অনেক ভাইয়াইন্দে মসালা ইয়ান ফুছার গরি থাকে যে আঁরা যারা কুরবানি গরি, কুরবানি গোস্ত ইন আঁরাত্তি হবারত গরন ফরিবো, কি গরিয়ুম, কুরবানি গোস্ত ইন হারে হারে দি ফাইজ্যুম, হারে হারে দি ন ফাইজ্যুম, নিজে হাইত ফারিয়ুম নাকি হাই ন ফারিয়ুম, বিশেষ গরি কুরবানির ফুয়াতি যারা আঁরা আকিকা গরি, এই আকিকার গোস্ত ইন কেন গরিয়ুম, হারে দিয়ুম, কি গইজ্যুম, নিজে হাইত ফারিয়ুম না ন ফাইয়ুম, এই মসালা ইয়ান বেশা বেশি মাইনষে ফুছার গরে। আসলর মইধ্যে সঠিক মসালা অইলদে কুরবানি, যে কুরবানি আঁরা গরিয়রে থাকি, আল্লাহ পাক সুবহানাহু ওয়া তাআলা কুরআনে কারীমর মইধ্যে এরশাদ ফরমার, আল্লাহ বন্দা অলত্তি কুরবানির মাধ্যমে তকওয়া, নিয়ত, খুলুসিয়ত যিয়ান আছে, এই জিনিস্যান চার। আল্লাহ পাকে বন্দা অলর ফরীক্ষা গরেদ্দে কুরবানির মাধ্যমে। আল্লাহ পাকে কুরআন শরীফর মইধ্যে এরশাদ ফরমার কুরআনে কারীমত, "لن ينال الله لحومها ولا دماؤها"। কুরবানি জানোয়ারর গোস্ত এবং রক্ত হনো কিছুই আল্লাহর দরবারর মইধ্যে ন ফোঁছে। "ولكن يناله التقوى", কেবলমাত্র ফোঁছে দে আল্লাহর দরবারত তকওয়া, মানুষর নিয়ত। হনে হন নিয়তে গরের, কিয়াল্লা গরের, এই জিনিস্যান আল্লাহ পাক সুবহানাহু ওয়া তাআলা ফরীক্ষা গরিবাল্লাই আল্লাহ পাক সুবহানাহু ওয়া তাআলা কুরবানি বন্দা অলরে ওয়াজিব গরি দিয়ে। কুরবানি গোস্ত রক্ত লই হনো হতা ন, মেইন অইলদে নিয়ত, তকওয়া। কুরবানি গোস্ত সাধারণত তিন বরাত গরন্নান মুস্তাহাব, ভালা। এক বরাত নিজর লাই, আর এক বরাত আত্মীয় স্বজন যারা ঘরর মাইধ্যে আইয়্যে বা আত্মীয় স্বজনর লাই কেঁচা ফাটা ফরে, আর এক বরাত অসহায় গরিব গুরবা, মিসকিন, ফকির ইতারার লাই। যদি হনিক্কা কুরবানি গোস্ত বেগ্গিন যদি সদকা গরে, বেশি ভালা, আদায় অইবো দে। আর যদি হনিক্কা যদি এক্কানও সদকা ন গরে, বেগ্গিন যদি নিজে হা, ইয়ো আদায় অইবো। তবে সদকার সোয়াব ন ফাইবো। সদকা গইল্লে না সদকার সোয়াব ফাইবো। উগ্গুয়া মানুষ কুরবানি গইজ্যে, কুরবানির সোয়াব ফাইবো, সদকাও গইজ্যে, সদকার সোয়াব ফাইবো। আত্মীয় স্বজনর হাবন, ইয়ানো সোয়াবর হাজ। গরিব মিসকিন অসহায় যারা আছে, ইতারারে দন বা কেঁচা দন বা হাবন, ইয়ানো সোয়াবর হাজ। হনিক্কা যদি এক্কানও ন দে, বেগ্গিন হা, কুরবানি আদায় অইবো, কিন্তু সদকার সোয়াব ন ফাইবো। সাধারণত কুরবানির গোস্ত তিন বরাত গরন্নান উত্তম। এক বরাত নিজর লাই, আর এক বরাত আত্মীয় স্বজনর লাই, আর এক বরাত এতিম মিসকিন গরিব গুরাবা যারা আছে তারার লাই। আকিকার গোস্তও হুবহু কুরবানির গোস্তর মতো। আকিকার গোস্ত লই কুরবানির গোস্ত লই একই হুকুম, হনো ধরনর কি নাই, ভেদাভেদ নাই। অনেকে মনে গরে আকিকার গোস্ত হদ্দে যে আকিকা গরিতে নিজে হাই ন ফারে, মা বাবা হাই ন ফারে, হাছর আত্মীয় স্বজন যারা আছে তারা হাই ন ফারে, হতা ইয়ান ঠিক ন। আসলর মইধ্যে বাস্তব হতা অইলদে, কুরবানি গোস্তর যে হুকুম, আকিকার গোস্তরও এ হুকুম। নিজেও হাই ফারিবো, আত্মীয় স্বজনও দিত ফারিবো, ডঁর মাইনষরে হাবাইত ফারিবো, গরিব মাইনষরে হাবাইত ফারিবো, বেগ্গুনরে হাবাইত ফারিবো। হ্যাঁ, যদি নজরর গোস্ত, নজরর কুরবানি অ, নজর মানে যারা আঁরা মান্নত মানি, মানুষ মানি, তহন নিজে হাই ন ফারিবো, নিজর মা বাবা হাই ন ফারিবো, নিজর নাতি ফুতিয়াইন্দে হাই ন ফারিবো, তোঁয়াঙ্গর মাইনষে হাই ন ফারিবো। যারা জকাত হাইত ফারে, তারারে কি গরন ফরিবো? সদকা গরন ফরিবো। নজর লইয়েরে আকিকা লই ভিন্ন। আঁরা নজরর মসলা ইয়ান আকিকার মাইধ্যে লাগাই দি। আকিকার গোস্তর হুকুম কুরবানির গোস্তর হুকুমর মতো। কুরবানির গোস্ত আঁরা যেন্ডিক্কা যেন্ডিক্কা গরি, আকিকার গোস্তরও এন্ডিক্কা এন্ডিক্কা গরিয়ুম। আল্লাহ পাক সুবহানাহু ওয়া তাআলা প্রত্যেকরে সঠিক মসলা বুঝিয়েরে আমল গরিবাল্লা তৌফিক দান গরক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين.